검사님 역사 한번 크게 잡힌다. 역사 잡히는 공부지 말죠. 백선미 쪽도 사설 과목은 언급하진 않을 거예요. 그러다가 검사님이 위험해질 수도 있어요. 지금 내 걱정하는 거예요? 난 내가 지켜요. 내가 저지른 일들 맞잖아요. 공복자예요. 누가 안 이래요? 정상 참작할 거리가 있어서요. 100명의 범죄자를 풀어주는 한이 있더라도 단 한 명의 억울한 죄인을 만들지 마라. 100명에게 희생된